భక్తిరసామృతం కనిపిస్తుందా మాతాజీ ఇప్పుడు లేదా? లేదు మాతాజీ, లైవ్ అయితే స్టార్ట్ అయింది మాతాజీ. ఇప్పుడు భగవద్గీత అనేది కనపడింది అంతే, మళ్ళా లేదు. ఓకే. ఇప్పుడు కూడా కనిపించట్లేదా ఏమి? ఎస్ మాతాజీ, మీరు స్క్రీన్ షేర్ చేస్తున్నట్టు ఏమి లేదు మాతాజీ. ఓకే, ఇప్పుడు కనిపిస్తుంది కదా. ఎస్ మాతాజీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधु जगत्पते गोपीश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. సో మనం తొలి పలుకు ఇంట్రడక్షన్ చూసాము ఈ భక్తి రసామృత సింధుకి. ఇప్పుడు ఈరోజు మరి మంగళాశాసనం నెక్స్ట్ ది. అంటే ఇందులో ఇంట్రడక్షన్ లో ఆఫ్ కోర్స్ ఆథర్ గురించి అవన్నీ చూసాము. ఇప్పుడు రాబోయే దాంట్లో పుస్తకంలో మనం చదవబోయే విషయాలు కొన్ని బ్రీఫ్ గా ఉన్నాయన్నమాట. సో ఇక్కడ ముందు భగవంతుడి గురించి, ఆయన దేవాది దేవుడు, సర్వకారణ కారణుడు, అఖిల రసామృతమూర్తి అన్న విషయం ఫస్ట్ మొదలు పెట్టారు. ఇక్కడ అఖిల రసామృతమూర్తి, అఖిల అంటే సర్వము అని కదా. సో అన్ని రకాల రసాలకు భగవంతుడే మూర్తిభవించినటువంటి వాడు. ఏమిటి ఈ రసాలు అనేటటువంటి ఈ రసామృతమూర్తి అంటే అసలు ఏమిటి? ఉన్న రసములు ఏమిటి అంటే శాంతరసం, దాస్యరసం, సఖ్యరసం, వాత్సల్య రసం, మాధుర్య రసం. సో ఇవి 5 కూడా ఇంపార్టెంట్. ఇంకా ఎక్స్ట్రాగా హాస్యరసం, కరుణరసం, భయానక రసం, వీరరసం, భీభత్సరసం, అద్భుత, రౌద్రం, ఇవి కూడా ఉన్నాయి. సో వీటన్నిటిలో సో మొత్తం 5, 6, 7, 8, 9, 10, 11, 12 రసాలలో మనకు 5 రసాలు ఇంపార్టెంట్. శాంతరసం, అలాగే దాస్యరసం అంటే దానికి ఉదాహరణగా ఎవరిని చెప్తాం? హనుమాన్ని చెప్తాము. సఖ్యరసం అంటే అర్జునుణ్ణి, వాత్సల్య రసం అంటే యశోద, నంద యశోదులు, మాధుర్య రసం గోపికలు, శాంతం రుక్మిణిని చెప్పుకోవచ్చు. సో ఈ రకంగా 5 రసాలు మనం ముఖ్యమైనవి. ఆ తర్వాత హాస్యం, కరుణ, భయానకం, వీరం, ఇవన్నీ కూడా భగవంతుడు ఈ రసాలన్నిటికీ కూడా మూర్తి భవించినటువంటి వారు అని చెప్తున్నారు. ఎందుకంటే ఆయన
అత్యంత ఆకర్షణీయుడు కూడా భగవంతుడు, సర్వోత్తమ ఆకర్షక మూర్తి. అంటే ఫస్ట్ అంతా మనకి భగవంతుని గురించిన కొన్ని విషయాలు చెప్తున్నారు. ఆయనలో ఈ రసాలన్నీ ఉన్నాయి, ఆయన సర్వాన్ని కూడా ఆకర్షించగల శక్తి భగవంతుడికి ఉన్నది. సార్వజనీనం దివ్య లక్షణాలతో ఆయన తారక పాలక శ్యామ లలిత, చివరిగా రాధారాణి మున్నగు గోపికల అందరినీ కూడా శ్రీకృష్ణుడు వశం చేసుకున్నాడు ఆయన యొక్క ఆకర్షణ శక్తితో అంటున్నారు. అలాంటి భగవంతుడి అనుగ్రహం మనందరిపైన కూడా ప్రసరించి భక్తి సిద్ధాంత సరస్వతి అంటే ఎవరు? ప్రభుపాదుల గురువులు. ఆయన ప్రేరణతో ప్రారంభించిన ఈ భక్తి రసామృతం అనే ఈ గ్రంథ రచన వ్యాసంగం నిర్విఘ్నంగా పరిసమాప్తమగుగాక అంటూ ముందుగా ప్రభుపాద భగవంతుడికి, ఆ తర్వాత తన గురువు అయిన భక్తి సిద్ధాంత సరస్వతి స్వామికి వారి యొక్క ప్రేరణతో ప్రారంభించాను ఈ గ్రంథాన్ని, ఈ భక్తి రసామృత సింధుని. ఇది నిరాటంకంగా సాగేటట్లు అనుగ్రహించవలసిందిగా ఆయన భగవంతుడికి, గురువుకి చేసిన ప్రార్థనతో ఈ మంగళ శాసనం ప్రారంభమైంది. అలాగే నెక్స్ట్ ఎవరి ప్రబోధంతో భక్తి రసామృత సింధుని ఆంగ్లంలోకి కూడా రచించడానికి ఆయన ఇదంతా కూడా ఏమిటి, ప్రభుపాద అన్ని కూడా ఆంగ్లంలో, ఇంగ్లీష్ లో రచించారు. తర్వాత మనకి ఇది తెలుగులోకి అనువదించారు. కాబట్టి ఎవరి యొక్క ప్రబోధనతో నేను ఆంగ్లంలో ఇది రచించడానికి పూనుకున్నానో అటువంటి రూప గోస్వామి వారికి భక్తి సిద్ధాంత సరస్వతి, ఆయనకు కూడా ప్రభుపాద అనే బిరుదు ఉన్నది చివరిలో, భక్తి సిద్ధాంత సరస్వతి కూడా. సో భక్తి సిద్ధాంత సరస్వతి గోస్వామి ప్రభుపాదల వారి చరణారవిందాలకు భక్తితో ప్రణమిల్లుతున్నాను అంటే ఇక్కడ మళ్ళీ రూప గోస్వామి మరి ఆయన యొక్క రచన కాబట్టి ఈ భక్తి రసామృతం ఆయనకు తన గురువైన భక్తి సిద్ధాంత సరస్వతికి ప్రణామాలు అర్పిస్తున్నారు. సో ఇది సుమారు 500 ఏళ్ల క్రితం ఈ వంగదేశంలో అవతరించినటువంటి చైతన్య మహాప్రభు యొక్క ప్రచారం, ఆయన చేసినటువంటి ఈ ప్రచార ఉద్యమం అంటే హరే కృష్ణ మహామంత్రాన్ని గురించి ఆయన ప్రచారం చేయడం జరిగింది చైతన్య మహాప్రభు. కాబట్టి నెక్స్ట్ ఆయన అనుగ్రహించిన గంభీరమైన భక్తి శాస్త్రం అంటూ చైతన్య మహాప్రభు కూడా ఆయన ప్రణామాలు అర్పిస్తూ రూప గోస్వామి ఈ రచనను ప్రారంభిస్తూ తన అగ్రజుడు అయినటువంటి సనాతన గోస్వామి, ఈ సనాతన గోస్వామి ఆయనకు అగ్రజుడు అంటే అన్నగారు, ఆయనకు అగ్రజుడు గురువు కూడా. సో తన రూప గోస్వామి తన అన్నగారు గురువు అయిన సనాతన గోస్వామికి భక్తితో ప్రణామాలు అర్పించి ఈ భక్తి రసామృత సింధు ఆయన అర్పిస్తూ భక్తి రసామృత సింధు ఆయనకి ప్రీతి పాత్రం అగుగాక. ఇక్కడ రూప గోస్వామి యొక్క అగ్రజులు ఆయన సనాతన గోస్వామికి కూడా ఆయన ప్రణామాలు అర్పిస్తున్నారు ప్రభుపాద. తర్వాత నిరంతరము భక్తి రసామృతంలో ఓలలాడే సనాతన గోస్వామి శ్రీ శ్రీ రాధాకృష్ణుల సేవను దివ్యానందాన్ని అనుభవించుగాక అని కూడా ఆ సనాతన గోస్వామిని గురించి ప్రార్థించారు. సో భగవంతుణ్ణి, ఆ తర్వాత తన గురువును, ఆ తర్వాత రూప గోస్వామిని, తర్వాత చైతన్య మహాప్రభువును, ఆ తర్వాత సనాతన గోస్వామిని కూడా ఆయన ప్రార్థించారు అన్నమాట. ఈ భక్తి రసామృత సాగరంలో మరి కలిగేటటువంటి ముక్తి అనే నదులను పట్టించుకోకుండా తిమింగలాల్లాగా విహరించే పూర్వాచార్యులకు అందరికీ కూడా నా భక్తి పూర్వకమైన ప్రణామాలు పడుతున్నారు. అంటే భక్తి రసామృతం అనేటటువంటిదంతా ఒక సముద్రం అయినట్లయితే అక్కడ ముక్తి అనే నదులు ఉంటాయి. అంటే సముద్రంలో ముక్తి అనేవన్నీ వచ్చి కలుస్తూ ఉంటాయి కదా, ఈ నదులను కూడా పట్టించుకోకుండా తిమింగలాల్లాగా విహరిస్తున్నాయి. అంటే అటువంటి భక్తులు ఉంటారు, ముక్తిని కూడా కావాలి అనుకోని భక్తులు అన్నమాట వాళ్ళు ఎవరు అంటే కొంతమంది అలాంటి పూర్వ ఆచార్యులు ఉన్నారు, ముక్తి కూడా వద్దు మాకు భక్తే కావాలి అనుకునేటటువంటి వాళ్ళు. సో వాళ్ళందరికీ కూడా నా యొక్క ప్రణామాలు అని చెప్తూ ఇక్కడ సముద్రం, ముక్తి, నదులు, ముక్తి సాధన మార్గాలు అని మనం గ్రహించాలి ఈ ఎగ్జాంపుల్. అయితే మరి నదులు ఇప్పుడు సముద్రంలో తిరిగి తిమింగలాలు సముద్రంలోకి వచ్చి చేరే నదులను గురించి పట్టించుకో. అంటే ఏమిటి, శుద్ధ భక్తులైన వాళ్ళు
నిరంతరం కూడా భక్తిలోనే నిమగ్నం అవ్వాలనుకుంటారు కానీ వాళ్ళు ముక్తి కావాలి అని ఆ సముద్రాలను నదులను పట్టించుకోరు. అదే విధంగా వాళ్ళు ముక్తిని కూడా పట్టించుకోరు అని చెప్పి మనకు ఆ ఎక్స్ప్లెనేషన్, ఆ ఉదాహరణ ఎందుకు చెప్పింది వివరిస్తున్నారు. సో రూప గోస్వామి ఇంకా తన ఆధ్యాత్మిక ఆచార్యుడైన అంటే రూప గోస్వామి తన అన్నగారిని గురువుగా చూసుకున్నాడు, సనాతన గోస్వామిని. సో భక్తిరసామృత సింధు అనవసరంగా జోక్యం కలిగించుకునే శుష్క తార్కికులు కొందరు ఉంటారు కదా, వాళ్ళ బారి నుండి కాపాడమని చెప్పి రూప గోస్వామి తన గురువు అయిన సనాతన గోస్వామిని వేడుకున్నాడు. వాళ్ళ వాదాలు, తర్కాలు ఇవన్నీ కూడా సముద్రం పైకి గనక సముద్రం నుంచి పైకి వచ్చే అగ్నిపర్వత స్రావాలు ఎలా ఉంటాయో వాటితో ఆయన పోల్చడం జరిగింది. అంటే మహాసముద్రానికి ఈ అగ్నిపర్వత స్రావాలు కొంత హాని కలిగించిన, అంటే వాల్కెనోస్ ఉంటాయి కదా, వాల్కెనోస్ బర్స్ట్ అయితే ఏమొస్తుంది, లావా వస్తుంది. సో ఈ లావా కొంత సముద్రానికి హాని కలిగించినా కూడా మరి భగవత్ సేవకు విరోధులై ఈ సంసిద్ధత్వాన్ని గురించి పలు సిద్ధాంతాలను ప్రతిపాదించే వాళ్ళు ఈ భక్తి రసామృత సింధువును ఏమాత్రం కలవరపరచలేరు. సో ఇప్పుడు అగ్నిపర్వతం కనుక బ్రద్దలయ్య లావా వచ్చినా సముద్రాన్ని అది చివరికి ఏం చేయలేదు. కొంత నష్టం జరగవచ్చు, కొంత లెక్క సముద్రంలో ఉన్నటువంటి కింద ఉన్న ప్రాణులు అవన్నీ కూడా కొంతవరకు శిథిలమైన ఈ మంటకు సముద్రాన్ని మాత్రం చివరికి ఎవరు ఏమి చేయలేరు. సో అలాగే ఇలాంటి భక్తికి విరోధులైన వాళ్ళు ఏదైనా సిద్ధాంతాలను ప్రతిపాదించినా వాళ్ళ యొక్క సిద్ధాంతాల వల్ల ఈ భక్తి భావన, భక్తి మహాసింధువును ఎవరు కూడా కలవరపరచలేరు అని చెప్పి చెప్తున్నారు. సో ఈ భక్తి రసామృత సింధు రచయిత అయిన రూప గోస్వామి మరి ఎంతో వినయంగా తన ఈ గ్రంథాన్ని రచించడానికి నాకు అసలు శక్తి కూడా లేదు అని అంటూ ఈ కృష్ణ చైతన్యాన్ని ప్రపంచమంతా కూడా వ్యాపించడానికి ప్రయత్నిస్తున్నాను, నాకంత శక్తి లేకపోయినా అని ఆయన అన్నారు. సో ఈ కృష్ణ చైతన్యాన్ని వ్యాపింపచేసే ప్రచారకులందరి వైఖరి కూడా ఇలాగే ఉంటుంది. వాళ్ళు ఏదో గొప్పవాళ్ళం అనుకోరు, వాళ్ళు మాకంత శక్తి లేదు కానీ మా ప్రయత్నం ఏదో మేము చేస్తున్నాం కానీ ఈ గ్రంథాలను రచించే శక్తి మాకు లేదని కృష్ణ చైతన్యంలో ఉన్న వాళ్ళందరూ కూడా ఆ విధంగానే అనుకుంటూ ఉంటారు అని చెప్పి ఇక్కడ చెప్తున్నారు అన్నమాట. సో అంటే ఈ విషయంలో వాళ్ళు, అంటే ఈ భక్తులు అనే వాళ్ళు ఎంత వినయంగా ఉంటారు అనేది ఇక్కడ విషయం. సో ఈ కృష్ణ చైతన్యాన్ని వ్యాపింపజేసే ప్రచారకులంతా ఇలా వినయంగానే ఉంటారు. వాళ్ళంతా కూడా రూప గోస్వామి వినయాన్ని అనుసరిస్తారు అంటున్నారు. గొప్ప ప్రచారకులు అని చెప్పేసి మనం ఎప్పుడు కూడా విర్రవీగకూడదు. పూర్వాచార్యులందరి చేతులలో మనం కేవలం సాధనలు, ఒక పరికరం వంటి వాళ్ళము. వాళ్ళ అడుగుజాడల్లో నడవడం వలన ఆర్తులై ఉన్న మనుషులకు కొంతవరకు మనం తోడ్పడగలం అని మాత్రమే మనం భావించాలి అంటున్నారు. ఇప్పుడు సముద్రంలో 4 దిక్కులు ఉంటాయి కదా, మరి అలాగే భక్తి రసామృత సింధువులో కూడా 4 భాగాలు ఉన్నాయి. వీటిల్లో ప్రతి భాగంలో కూడా మళ్ళీ వేరు వేరు విభాగాలు ఉన్నాయి. సో సముద్రం లాగానే ఈ భక్తి రసామృత సింధు కూడా పూర్వ, దక్షిణ, పశ్చిమ, ఉత్తర అంటూ 4 భాగాలుగా విభజింపబడింది. ఆ భాగాలలోని విభాగాలు తరంగాలు అన్నారు వాటిని, అంటే లహరులు, అంటే వేవ్స్ లాంటివి తరంగాలు. సో ఒక్కొక్క భాగంలో ఉన్న విభాగాల్ని తరంగాలు అన్నారు. సో సముద్రంలో పూర్వ భాగం గాని, దక్షిణ భాగం గాని, లేదా పశ్చిమ భాగం గాని, ఉత్తర భాగంలో గాని ఎన్నో అలలు లేస్తూ ఉంటాయి కదా, అలాగే భక్తి రసామృత సింధులో కూడా ఎన్నో లహరులు అంటే అలలు ఉన్నాయి అంటున్నారు. సో మొదటి భాగంలో, అంటే పూర్వ భాగం అంటారు మొదటి భాగాన్ని, అందులో అలాంటి లహరులు 4 ఉన్నాయి. ఏమిటవి? మొదటి లహరి భక్తి సేవ సామాన్య స్వరూపాన్ని వర్ణించేది, అంటే సామాన్య భక్తి, అంటే భక్తిలో వెరీ ఆర్డినరీ సింపుల్ భక్తి, సామాన్య భక్తి ఒకటి. రెండవది సాధనా భక్తి. సో ఈ సాధనా భక్తి ఏమిటి అంటే భక్తిని మనం అవలంబించడానికి కొన్ని మార్గాలు అనుసరిస్తాం.
ఆ మార్గాలను బట్టి క్రమేణా మనకు భక్తి అనేది పెరుగుతుంది. సో దానిని సాధనా భక్తి అంటారు. అది రెండవది. ఇక మూడవది భావభక్తి. సో మనస్సులో భగవంతుణ్ణి ఎక్స్పీరియన్స్ చేసి ఆ భావంతో భగవంతుణ్ణి చూడడం, అది భావభక్తి. నాలుగవది ప్రేమ భక్తి. సో వాళ్ళ లక్షణాలన్నీ కూడా ఇవన్నీ సవిస్తరంగా ఈ భాగంలో వివరిస్తూ ఉంటారు. భక్తి లేదా భక్తి సేవను గురించిన ఈ ప్రామాణిక నిర్వచనం ఈ పూర్వ ఆచార్యుల అడుగుజాడల్లో నడుస్తూ చెప్పినది సంక్షిప్త రూపంలో ఈ క్రింది విషయాన్ని రూప గోస్వామి మనకి వివరించారు. అన్యాభిలాషిత శూన్యం జ్ఞాన కర్మాద్యనావృతం అనుకూల్యేన కృష్ణానుశీలనం భక్తిర్ ఉత్తమా. సో అంటే ఏంటంటే కంప్లీట్ గా కృష్ణ కాన్షియస్నెస్ లో ఉన్నట్లయితే ఈ అనుకూల పద్ధతిలో భగవంతుడి దివ్య సేవలో ఎల్లప్పుడూ నిమగ్నమై చేసే ఈ భక్తుడి యొక్క సేవను ఉత్తమమైన భక్తిగా చెప్పబడును అంటున్నారు. సో ఉత్తమాధికారులు ఎవరు, శుద్ధ భక్తులు ఎవరు, వాళ్ళు ఏం చేస్తే ఇలా వచ్చారు, వాళ్ళు ఏం చేస్తూ ఉంటారు అని మనకి గనక సందేహం వస్తే పరిపూర్ణంగా కృష్ణ చైతన్యం ఉంది వాళ్ళలో, వాళ్ళు అనుకూల పద్ధతిలో అంటే వాళ్ళకి వీలైన పద్ధతిలో భగవంతుడి సేవలో ఎల్లప్పుడూ నిమగ్నులై ఉంటూ అలాంటి భక్తుడి సేవను ఉత్తమ భక్తి అని నేను అంటాను అని చెప్తున్నారు. సో దీనివల్ల మనకేం తెలుస్తుంది అంటే ప్రతికూల పద్ధతిలో కూడా ఒక వ్యక్తి కృష్ణ చైతన్యంలో నిమగ్నం అవడానికి వీలవుతుంది అనేది మనకి అర్థమవుతుంది. కానీ అలాంటి కృష్ణ చైతన్య శుద్ధ భక్తిగా మనం అనుకోవడానికి వీల్లేదంటున్నారు. ఇప్పుడు ఎందుకు శుద్ధ భక్తిలో భౌతిక రోగాల మీద ఆశ గాని, ఆసక్తి గాని, ఇంద్రియ తృప్తి పట్ల ఆసక్తి గాని ఇవేవి కూడా ఉండకూడదు శుద్ధ భక్తిలో. కాబట్టి ఇలాంటి ఆశలు ఆసక్తులు సకామ కర్మల్లోనూ తాత్విక చింతనలోనూ మాత్రమే ఉంటాయి కానీ శుద్ధ భక్తిలో ఉండవు. సాధారణంగా మరి మనుషులు బయట ఈ ఐహిక ప్రయోజనాల కోసం ఎన్నో కర్మల్లో నిమగ్నం అవుతూ ఉంటాం. ఈ పని చేస్తే ఈ లాభం, ఆ పని చేస్తే ఈ లాభం అంటూ ఏదో నిమగ్నం అవుతూ ఉంటాం. అలాగే చాలా మంది తాత్వికులు ఆధ్యాత్మిక సాక్షాత్కారాన్ని గురించి మాటల గారడితో కూడిన పెద్ద పెద్ద గ్రంథాలు రచిస్తూ ఉంటారు. శుద్ధ భక్తులు ఎప్పుడు కూడా అలాంటి సకామ కార్యకర్మలకు తార్కిక జ్ఞాన ప్రతిపాదన వీటన్నిటికీ దూరంగా ఉంటారు శుద్ధ భక్తులు. వాళ్ళకి పుస్తకాలు గ్రంథాలు అక్కర్లేదు, ఈ తార్కిక గ్రంథాలు ఈ వాదాలు ఇవేవి కూడా వాళ్ళకి అక్కర్లేదు. వాళ్ళు వీటన్నిటికీ దూరంగా ఉంటారు. సో ప్రామాణికులైన ఈ భక్తుల నుండి కృష్ణ చైతన్యాన్ని లేదా శుద్ధమైనటువంటి భక్తిని అభ్యసించాలి అంటున్నారు. కాబట్టి రాగభక్తితో చేసే సేవల లాగానే అది కూడా అలవడుతుంది. సో భక్తిలో ఒక రకమైన సాధన వల్ల భక్తి కూడా సిద్ధిస్తుంది అంటున్నారు. ఏమిటి అది? కేవలం అకర్మ అంటే సేవ చేయకుండా ఉండడం కాదు. అట్టి అకర్మను కోరువారు మౌనంగా ధ్యానంలో చేస్తూ ఎక్కువ కాలాన్ని గడుపుతారు. ఏది కర్మబంధాలు అంటకూడదు, ఏదైనా పనులు చేస్తే కర్మబంధాలు అంటుకుంటాయి అనుకున్న వాళ్ళు ఇక ఎవరితో మాట్లాడకుండా ఒక రోజులో 3వ వంతు ఉండడం, ఎక్కువ కాలం అలా గడపడం అలా చేస్తూ ఉంటారు. ఈ స్థితిని సాధించడానికి ఎన్నో మార్గాలు ఉన్నాయి, కానీ కృష్ణ చైతన్య మార్గం వీటన్నిటికంటే కూడా భిన్నమైనది అంటూ ఇక్కడ ఆ కృష్ణ చైతన్య మంత్రాన్ని గురించి వివరిస్తున్నారు. ఈ సందర్భంలో మరి రూప గోస్వామి వాడిన పదం ఏమిటి? అనుశీలనం అంటే మనం ఇమిటేట్ చేయటం అనుకోవచ్చు. అంటే పూర్వాచార్యుల బోధలను అనుసరించడం అంటున్నారు. దాని మీనింగ్ అనుశీలనం. సో సాధన అంటే సాధన అనగానే మనకి కర్మ ప్రసక్తి వస్తుంది. కర్మ చేయకుండా చైతన్యం తోడ్పడుతుంది. కర్మలు 2 రకాలు. ఒకటి ఏదో ఒక లక్ష్య సిద్ధిని కోరేది, రెండవది ఇష్టం లేని పరిస్థితుల్ని ఆపడానికి మనం చేసేది. సంస్కృతంలో కూడా ఈ కర్మలను ప్రవృత్తి నివృత్తి కర్మలు అంటూ ఉంటారు అని చెప్తున్నారు. సో నివృత్తి కర్మకు ఎన్నో నిదర్శనాలు ఉన్నాయి. ఉదాహరణకి ఒక రోగి వ్యాధి నిర్మూలించుకోవడానికి జాగరూకతతో ఔషధాలు తీసుకుంటూ ఉండాలి. అలాగే ఆధ్యాత్మిక జీవనకై సాధన చేసే వాళ్ళు, భక్తిలో నిమగ్నం అయ్యేవారు నిరంతరము కర్మలను చేస్తూనే ఉండాలి
అంటున్నారు. అలాంటి కర్మదేహంతో కావచ్చును, లేదా మానసికంగా కావచ్చును, ఆలోచన, అనుభూతి, సంకల్పం ఇలాంటివన్నీ కూడా మానసిక కర్మలు అంటున్నారు. మనం ఏదైనా చేయాలి అనుకున్నప్పుడు మన స్థూల దేహంతోనే మనం కర్మ చేస్తాం, అంతే కదా. మనసుతో పని చేయలేం కదా. కర్మ చేయాలి అంటే ఈ స్థూల దేహం కావాలి, ఈ చేతులు, కాళ్ళు ఇవన్నీ. సో మనం ఏ కర్మ చేసినా స్థూల దేహంతోనే చేస్తాం. అందుకే మన మానసిక కర్మల్లో నిరంతరం భగవంతుని గురించి ఆలోచిస్తూ ఆయనకి ప్రీతి చేకూర్చడం కోసం మనం పూర్వాచార్యుల్ని, మన ఆధ్యాత్మిక ఆచార్యుల్ని నిర్దేశించడం, ఇలా మన ప్రయత్నం మనం చేస్తూ ఉండాలి అని చెప్తున్నారు. కర్మల్లో అంటే ఈ కాయిక దేహం కర్మలు, మానసిక కర్మలు, వాగ్రూపమైన కర్మలు 3 ఉంటాయి అంటున్నారు. ఒకటి మరి దేహంతో చేసే కర్మ, ఒకటి మనస్సుతో చేసే. సో మన ఆలోచనలు కూడా కర్మలే, అవి మనస్సుతో చేసే. 3 వాక్కుతో చేసే కర్మలు. సో భక్తుడు తన వాక్కులను భగవంతుడి లీలల్ని వర్ణించడంలోనే వినియోగిస్తాడు. అందుకే కీర్తనం, దానిని కీర్తనం అంటారు. అలాగే చైతన్యంగా ఈ భక్తుడు మనస్సులో ఎల్లప్పుడూ భగవద్లీలల్ని, కురుక్షేత్ర రంగంలో పలికిన పలుకుల్ని, బృందావనంలో భక్తులతో కలిసి ప్రదర్శించిన లీలలను స్మరిస్తూ ఉంటాడట. అలాగే మరి ఈ విధంగా అతడు నిరంతరం శ్రీకృష్ణుడి లీలలను గురించి ఆలోచించడం సాధ్యమవుతుంది. ఇది కృష్ణ చైతన్య మార్గంలో చేయవలసిన మానసికమైన సాధన. అలాగే మన దేహ కర్మలతో కూడా ఎన్నో రకాలుగా భక్తి సేవల్ని చేయవచ్చు. అంటే ఇలాంటి కర్మలన్నీ కూడా భగవంతుడితో తనకు గల అనుభవంతో చెయ్యాలి. ఇప్పుడు గురు శిష్య పరంపరలో శ్రీకృష్ణుడికి సాక్షాత్ ప్రతినిధి అయిన ఆధ్యాత్మికాచార్యుడు అంటే ఎవరో గురువు గారితో ఉన్న అనుబంధం వల్లే కృష్ణుడితో కూడా అలాంటి అనుబంధం ఏర్పడింది అంటున్నారు. అందుకని భక్తుని యొక్క కృష్ణ చైతన్య కర్మలు గురువు నిర్దేశించినవై ఉండవలెను. విశ్వాసంతో వానిని అతడు ఆచరింపవలెను అని చెప్పారు. సో గురువుతో శిష్యునకు ఏర్పడే అనుబంధాన్ని దీక్ష అంటారు. ఇక్కడ ఆధ్యాత్మికాచార్యుడు మరి ఇచ్చిన మొదటి శిష్యుడి ఆధ్యాత్మికాచార్యుడు మంత్రదీక్ష ఇచ్చిన రోజు మొదలు శిష్యుడికి శ్రీకృష్ణుడితో అనుబంధం ఏర్పడుతుంది. సో ప్రామాణికుడైన ఆధ్యాత్మికాచార్యుడు దీక్ష ఇవ్వకపోయినట్లయితే కృష్ణ చైతన్యంతో వాస్తవంగా మనకి సంబంధం అనేది ఏర్పడదు అంటున్నారు. సో ఈ కృష్ణ చైతన్యం అనే విషయాన్ని సాధన చేయడం, ప్రాక్టీస్ చేయడం అంత అది ఐహిక కర్మ కింద రాదు అంటున్నారు. భగవంతుడికి 3 శక్తులు ఉన్నాయి: బహిరంగ శక్తి, ఆంతరంగిక శక్తి, తటస్థ శక్తి. సో జీవులందరూ కూడా తటస్థ శక్తి, భౌతిక జగత్తంతా కూడా మరి భౌతిక శక్తి, ఆధ్యాత్మిక జగత్తు ఆయన అంతరంగ శక్తి వల్ల ఆవిర్భవిస్తుంది అంటున్నారు. సో అంశిక శక్తిలో భాగాలుగా జీవులు హీనమైన బహిరంగ శక్తికి లోబడి భౌతిక కర్మలన్నీ కూడా చేస్తున్నారు. వాళ్ళు తమ కర్మలను బహిరంగ శక్తికి లోబడి భౌతిక కర్మలను చేస్తూ ఉంటారు. వారు అంటే మహాపురుషులు, మహాభక్తులు బహిరంగ శక్తికి లోబడి కర్మలు చేస్తూ ఉంటారు. మరి అంతరంగ శక్తి పరిరక్షణలో ఉన్న వాళ్ళు కర్మలు చేస్తారు. భక్తిలో ఉన్న వాళ్ళు లేదా కృష్ణ చైతన్యంతో చిన్నప్పుడు మేము కాలేజ్లో ఇంటర్లో ఉండగా మహాభక్తులు బహిరంగ శక్తికి లోబడి కర్మల్ని చేస్తూ ఉంటారు. అంతరంగ శక్తి పరిరక్షణలోని వాళ్ళు కర్మ చేస్తారు అంటున్నారు. భక్తి సేవ లేదా కృష్ణ చైతన్యంతో చేసే కర్మలన్నీ కూడా ప్రత్యక్షంగా అంతరంగ శక్తి నియంత్రణలో ఉంటాయి. దీని భావం ఏమిటి అంటే శక్తి అనేది ఒక విధమైన బలం. ప్రామాణికమైన ఆచార్యుడి యొక్క శ్రీకృష్ణుడి యొక్క అనుగ్రహం వల్ల ఆ బలం ఆధ్యాత్మిక రూపంగా మలుచుకోవచ్చు అంటున్నారు. సో ఈ శక్తి అనేది కూడా ఒక బలం. సో అది మనం ఆధ్యాత్మికంగా మార్చుకోవచ్చు. ఎలా అంటే ఒక గురువు వల్ల గాని, భగవంతుడి అనుగ్రహంతో గాని మన శక్తిని మనం ఆధ్యాత్మిక బలంగా మార్చుకోవచ్చు అంటున్నారు. ఇక్కడ కృష్ణదాస కవిరాజ గోస్వామి అనే ఆయన మన
చైతన్య మహాప్రభు తర్వాత సనాతన గోస్వామి, ఆయన తరువాత వచ్చిన గురువు కృష్ణదాస్ కవిరాజు గోస్వామి. ఆయన చైతన్య చరితామృతం రాశారనమాట. అందులో అదృష్టవంతుడైన జీవి శ్రీకృష్ణుడి అనుగ్రహంతోనే ఒక ప్రామాణికుడైన ఆధ్యాత్మిక ఆచార్యుడిని కలుసుకోగలుగుతాడు అని ఆయన చెప్పారు. సో ఒక సరి అయిన గురువును కలుసుకోవడం కూడా భగవద్ అనుగ్రహంతోనే జరగాలి అంటున్నారనమాట. ఈ విషయాన్ని చైతన్య మహాప్రభు కూడా చెప్పారు. సో ఆధ్యాత్మిక జీవితం పట్ల ఆసక్తిని ప్రదర్శించే వ్యక్తికి ప్రామాణికుడైన ఆచార్యుడితో గనక పరిచయం కలిగించుకున్నట్లయితే ఆ తెలివి కూడా, అంటే సరి అయిన గురువుని చూసుకునేటటువంటి తెలివితేటలను కూడా భగవంతుడే అనుగ్రహిస్తారు అంటున్నారు. ఆ తరువాత అలా గురువుని చూసుకున్న తర్వాత ఆ గురువు గారి అనుగ్రహంతో ఆ వ్యక్తి ఈ భక్తి మార్గంలో పురోగమనం చెందుతాడు. సో భగవద్ అనుగ్రహంతో సరి అయిన గురువు దొరకడం, ఆ గురువు దొరికిన తర్వాత భక్తి మార్గంలో ప్రయాణం సాగించడం జరుగుతుంది. ఈ రకంగా ఈ కృష్ణ చైతన్య మార్గం పూర్తిగా అంతరంగ శక్తి, అంటే భగవంతుడి యొక్క గురువు యొక్క అధీనంలో ఉంటుంది మన యొక్క ఈ కృష్ణ చైతన్య మార్గము. కాబట్టి ఈ భౌతిక జగత్తుతో ఎలాంటి ప్రమేయం లేదు. ఇది కంప్లీట్ గా భగవంతుడి అనుగ్రహం మీద, గురువు అనుగ్రహం మీద ఆధారపడి ఉంటుంది అంటున్నారు. అందుకే మేము శ్రీకృష్ణుడు అని అన్నప్పుడల్లా దేవాది దేవుడని, ఆయన అవతారాలని గ్రహించవలెను అంటున్నారు అనమాట. శ్రీకృష్ణుడు అనే మాట ఉపయోగించామంటే అది దేవాది దేవుడని లేదా ఆయన అవతారాలని మనం అర్థం చేసుకోవాలి. అలాగే పరిపూర్ణంశలతో భగవంతుడు వివిధ అవతారాలను దాలుస్తూ ఉంటారు. అందుకే ఈ దశావతారాల్లో కూడా శ్రీ కృష్ణావతారం తప్ప ఇంక వేరే ఏది కూడా పూర్ణావతారం అని అనం. సో భగవంతుడు ఆ రకంగా అవతరిస్తూ ఉంటారు. ఆయనకున్న శక్తులలో ఆయన ధరించిన అవతారాల్లో సర్వ సృష్టి కూడా మనకి కనిపిస్తూ ఉంటుంది. అయితే సాధారణంగా కృష్ణుడు అంటే శ్రీకృష్ణుడే అని, ఆయన పరిపూర్ణ అంశలు అని మనం అర్థం చేసుకోవాలని మళ్ళీ ఇక్కడ మనకు గుర్తు చేస్తున్నారు. సో బలదేవుడిగా, సంకర్షణుడిగా, వాసుదేవుడిగా, అనిరుద్ధుడిగా, ప్రద్యుమ్నుడిగా, రాముడు, నృసింహ భగవానుడిగా, ఇంకా అసంఖ్యాకమైన ఎన్నో అంశాలతో శ్రీకృష్ణుడు తనను తాను విస్తరింపజేసుకున్నారు. ఈ అవతారాలన్నీ కూడా సముద్రంలో అలలలాగా అసంఖ్యాకము అని చెప్పేసి భాగవతం కూడా వర్ణించింది అన్నమాట. సముద్రంలో ఎన్ని అలలైతే వస్తాయో అలాగే భగవంతుని అవతారాలు కూడా అసంఖ్యాకాలు. అందుకే శ్రీకృష్ణుల్లో అలాంటి అవతారాలు శుద్ధ భక్తులు కూడా చేరి ఉంటారు. బ్రహ్మ సమేతంలో కూడా శ్రీకృష్ణుడు అవతారాలన్నీ నిత్యమని, ఆనందమని, నిధానాలు అంటే జ్ఞానానికి నిలయాలని వర్ణిస్తారనమాట. ఏది శ్రీకృష్ణుడి అవతారాలు అవన్నీ నిత్యము, ఆనందమయము, జ్ఞాన నిధానము అని చెప్పి వర్ణించారు. సో ఇక్కడ ఇంకొక పాయింట్, భక్తి అంటే ఈ కృష్ణ చైతన్యంతో భగవంతుడైన శ్రీకృష్ణుడికి ఆనందాన్ని కలిగిస్తూ సమస్త సేవలను చేయడము. సో అంటే ఒకటే మాట మనం గుర్తుంచుకోవాలి. ఇక్కడ ఏం చెప్తున్నారు? శ్రీకృష్ణుడికి ఆనందాన్ని కలిగిస్తూ అన్ని పనులు చేయడము అంటున్నారు. అందుకని మనం ఏ చిన్న పని చేసినా సరే భగవత్ ప్రీత్యర్థం అనేటటువంటి మాటను మనం గుర్తుంచుకోవాలి. ఏది చేసినా భగవత్ ప్రీత్యర్థం. కాబట్టి దివ్యానందానికి మరి ప్రతికూలంగా చేసే కర్మలు భగవంతుడి సేవగా అంగీకరించబడవు అంటున్నారు. ఉదాహరణకు రావణుడు, కంసుడు, హిరణ్యకశ్యపుడు వీళ్ళందరూ ఈ దానవులంతా కూడా ఎప్పుడు శ్రీకృష్ణుడి గురించే తలుస్తూ ఉండేవారు. ప్రేమతో కాదు, వాళ్ళు మరి కోపంతో తలుచుకునేవారు. కానీ వాళ్ళు తమ శత్రువుగానే కాకుండా శత్రువుగానే ఆయన్ని స్మరించారు. అలాంటి స్మరణను భక్తి లేదా కృష్ణ చైతన్యం అని చెప్పడానికి వీల్లేదు. సో ఆ స్మరణలో కూడా భక్తి ఉండాలి. వీళ్ళు భక్తితో కాదు కదా స్మరించింది, వాళ్ళు కోపంతో, ద్వేషంతో స్మరించారు. సో అందుకని ఆ స్మరణ అనే దాంట్లో భక్తి ఉండాలి. ఊరికినే ద్వేషంతో, కోపంతో తలుచుకుంటే అది భక్తి స్మరణ కింద రాదు. సో ఆ తర్వాత భగవంతుడు, ఆయన లీలలు వేరు అని కొంతమంది అనుకుంటారు. అది కూడా కరెక్ట్ కాదు. ఉదాహరణకి భగవద్గీత కురుక్షేత్ర రణరంగంలో
చెప్పారు భగవద్గీతను ఆ యుద్ధ భూమిలోని. అలాంటప్పుడు చెప్పినప్పటికీ కూడా శ్రీకృష్ణుడు ముఖ్యంగా కురుక్షేత్ర రణరంగం ఆరాధింపదగినది కాదు అని చెప్పి కొంతమంది వాదిస్తారు. కానీ భక్తులు మాత్రం కురుక్షేత్ర రణరంగాన్ని కూడా ఒక ప్రదేశంగా, ముఖ్య ప్రదేశంగా వాళ్ళు అర్థం చేసుకుంటారు అని చెప్పి చెప్తున్నారు. భగవంతుడు మరి ఎప్పుడైతే తన సహచరులతో, పరివారాలతో ఎప్పుడు ఆయన వాళ్ళందరితో కూడియే ఉంటారు. ఉదాహరణకు ఎవరైనా ఈ ఆయుధాలు దాల్చిన వ్యక్తికి భోజనం పెట్టండి అన్నారనుకోండి, భోజనం చేసేవాడు ఆ వ్యక్తే గాని ఆయుధాలు కావు. అలాగే శ్రీకృష్ణ చైతన్య మార్గంలో భక్తుడు శ్రీకృష్ణుడి పరివారం పట్ల, ఆయన సంచరించే కురుక్షేత్ర రణరంగం లాంటి ప్రదేశాల పట్ల కూడా ఆసక్తిని చూపించవచ్చు. కానీ కేవలం రణరంగం అయినంత మాత్రాన దేనిని కూడా అతను పట్టించుకోడు. అతని ప్రధాన లక్ష్యం ఏమిటి అంటే శ్రీకృష్ణుడు, ఆయన ఉపదేశాలు, బోధనలు, అంతవరకే. శ్రీకృష్ణుడు కురుక్షేత్ర రణరంగంలో సంచరించడం వల్లే దానికి ఆ పవిత్రత ఏర్పడింది అంటున్నారు. సో సంగ్రహంగా అంటే ఇంతవరకు ఇదంతా వివరించి చివరికి ఏమంటున్నారు, సంగ్రహంగా శ్రీకృష్ణ చైతన్య మార్గం ఇదే, దాని స్వరూపం ఇదే. ఏమిటి? ఈ విషయాన్ని అర్థం చేసుకొని వాళ్ళు భక్తుల కురుక్షేత్ర రణరంగం ఎలా పుణ్యస్థలమైనది అని వాళ్ళు అర్థం చేసుకోలేరు అంటున్నారు అనమాట. కాబట్టి భగవంతుడి పట్ల ఆసక్తి ఉన్న వాళ్లకు సహజంగానే ఆయన లీల పట్ల, ఆయన ఉన్న ప్రదేశాల పట్ల ఆసక్తి వస్తుంది అని చెప్పి చెప్తున్నారు. మరి అంతే కదా, ఇష్టమైన వాళ్ళు ఏదైనా చిన్నప్పుడు ఏదైనా చేశారు అంటే మనం అది, మన పేరెంట్స్ ఏదైనా అంటే మనకి చూడాలనుకుంటుంది. అలాగే భగవంతుడి పైన ఆసక్తి, ప్రేమ ఉన్న వాళ్ళు సహజంగానే ఆయన లీలల పట్ల, ఆయన ఉన్న ప్రదేశాల పట్ల ఆసక్తిని చూపిస్తారు అంటున్నారు. అలాగే భక్తి రసామృత సింధులో రూప గోస్వామి శుద్ధ భక్తుడిని సంగ్రహంగా నిర్వచించాడు. శుద్ధ భక్తుడు అంటే ఏమిటి అన్న విషయం. ఏమిటట? అతని సేవ ఎల్లప్పుడూ కృష్ణుడికి సంబంధించినదిగానే, అనుకూలమైనదిగానే ఉంటుంది. అలాగే కృష్ణ చైతన్య ప్రేరితమైన తన కర్మలు పవిత్రంగా ఉండేటట్లు చూసుకుంటూ సమస్త ఐహిక వాంఛలను, తార్కిక చర్చలకు దూరంగా ఉంటాడు. భగవత్ సేవ అనే వాంఛ తప్ప ఇక అతనికి ఏ వాంఛలు ఉండవు. అన్ని వాంఛలు కూడా ఐహిక వాంఛలే, అంటే ఈ భౌతిక ప్రపంచానికి సంబంధించిన వాంఛలనే అనుకుంటాడు, ఎక్సెప్ట్ భగవత్ సేవకు సంబంధించిన వాంఛ తప్పితే. సో తార్కిక చర్చలు అంటే ఏమిటి? హేతువాదంతో ఆలోచించి చివరికి సర్వము కూడా శూన్యంగాని భగవంతుడు అని అనుకోవడం అన్నమాట. ఇలాంటి నిర్ణయం కృష్ణ చైతన్యం ఉన్న వ్యక్తులకు నిరర్థకం అంటున్నారు. తార్కిక చర్చలకు ఫలితంగా మిక్కిలి అరుదుగా ఒక వ్యక్తి వాసుదేవుడే, శ్రీకృష్ణుడే తనకు ఆరాధ్యుడు అనేటటువంటి నిర్ణయానికి వస్తారు. ఈ విషయం భగవద్గీత 7.19 ధ్రువపరుస్తోంది. సో బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మసు దుర్లభః అని వస్తుంది. సో ఎన్నో జన్మల తర్వాత వాసుదేవుడే సమస్తం అని చెప్పేసి నా భక్తులు తెలుసుకుని నా దగ్గరికే వస్తారు అని ఆ శ్లోకం యొక్క అర్థం. అందుకని తార్కిక చర్చలకు అన్నిటికీ కూడా చివరి పర్యవసానం ఏమిటి అంటే శ్రీకృష్ణుడే. మనం ఏ ఆర్గ్యుమెంట్ చేసినా చివరికి ఏమిటి అంటే అది భగవంతుడు, ఆయన వైపుకే వెళ్తుంది. సో శ్రీకృష్ణుడు సర్వస్వము, సర్వకారణ కారణుడు అనే జ్ఞానంతో మనం ఆయన్ని శరణు వేడాలి. అదియే మన కర్తవ్యం అంటున్నారు అన్నమాట. ఈ పరమ లక్ష్యాన్ని గనక మనం చేరుకున్నామంటే అప్పుడు ఈ తార్కిక చర్చ అనుకూలమైనదిగాను, అలా కాకుండా ఈ చర్చలకు ఫలితం శూన్యంగాను, నిరాకారవాదంగాను చేసుకున్నట్లయితే అది భక్తి అనిపించుకోదు అంటున్నారు. సో ఊరికినే భక్తి లేకుండా మనం అలా ఉంటూ ఎన్ని డిగ్రీలు తెచ్చుకున్నా కూడా అది నిజమైనటువంటి భక్తి కాదు. ఇకపోతే కర్మ, సకామ కర్మ అంటే వైదిక మత కర్మకాండ ప్రకారం ఒక్కొక్కళ్ళు ఒక్కొక్క రకంగా అర్థం చేసుకుంటూ ఉంటారు. వేదాల్లో మత కర్మకాండల వైపు ఎక్కువగా ఆకర్షింపబడుతూ ఉంటారు. అలాగే అట్లా ఆసక్తి చూపే వాళ్ళ కర్మలన్నీ కూడా కృష్ణ చైతన్యానికి విరుద్ధమైనవి. ఎవరు?
భగవంతుని అర్థం చేసుకోకుండా కేవలం ఈ మత కర్మకాండాల మీదే ఆసక్తి ఉన్న వాళ్ళు అంటూ, అలాంటి వాళ్ళు మరి కృష్ణ చైతన్య మార్గానికి విరుద్ధమైన మార్గంలో ఉన్నట్లు లెక్క. మరి నిజానికి కృష్ణ చైతన్య మార్గం కేవలం శ్రవణం, సంకీర్తనం, స్మరణం ఇలాంటి అంశాల మీదే ఆధారపడి ఉంది. భగవంతుడు భాగవతంలో ఇలాంటి 9 ప్రక్రియలు వర్ణించారు. ఇవి కాక తక్కిన కర్మలన్నీ కూడా శ్రీకృష్ణ చైతన్య మార్గానికి విరుద్ధమైనవే. అందుకే భక్తుడు పతనం చెందకుండా ఉండడానికి నిజంగా నిరంతర జాగరూకత వహిస్తూ ఉండాలి అని చెప్పారు. సో భక్తిని గురించి మనం నిర్వచనంలో రూప గోస్వామి జ్ఞాన కర్మాది అనే సమాసాన్ని వాడారట. దీనిలో కర్మాది అనే సకామ కర్మలో శుద్ధమైన భక్తియుత సేవను అందుకోవటానికి తోడ్పడినటువంటి కర్మలు ఉన్నాయి కొన్ని. అయితే కృష్ణ చైతన్యంతో కూడిన భక్తి సేవా విధానం వేర్వేరు తరగులు, సన్యాస మార్గాలు కూడా ఉన్నాయి. సో రూప గోస్వామి నారద పంచరాత్రం అనే గ్రంథాన్ని రాశారు. దానిలో నుంచి కింది భక్తి నిర్వచనాన్ని ఉదహరించారు. చూడండి, అంటే ఇట్స్ ఓన్లీ అబౌట్ భక్తి. సో సర్వోపాధి వినిర్ముక్తం తత్పరత్వేన నిర్మలం ఋషికేశ సేవనం భక్తి రుచ్యతే. సో భక్తుడు భౌతిక ఉపాధులన్నిటినీ వాటన్నిటిని దూరంగా ఉండాలి. కృష్ణ చైతన్యం ద్వారా భవ కాలుష్యాన్ని తొలగించుకోవాలి. ఇంద్రియాలకు అధినేత అయిన వాడి సేవలో ఇంద్రియాలను వినియోగిస్తూ అతడు తన శుద్ధమైన నిజ స్వరూపాన్ని పొందాలి అంటున్నారు అన్నమాట. అందుకని మన ఇంద్రియాలు తమ అధినేత సేవలో ఉపయోగించడానికి భక్తుడు భక్తి అంగీకరించవచ్చు అంటున్నారు. బద్ధావస్థలో మనం ఇంద్రియాలు శారీరక అవసరాలను తీర్చుకోవడానికి నిమగ్నమై ఉంటాయి బద్ధావస్థలు. ఆ ఇంద్రియాలే భగవంతుడు ఆదేశాలను నిర్వహించడంలో నిమగ్నమైతే గనక మనం చేసే ప్రతి పని కూడా భక్తి అవుతుంది. సో భక్తి అంటే మరి పెద్దవాళ్ళ ఆశీస్సుల్ని తీసుకుని మనం వాళ్ళని తీసుకువెళ్ళగలిగితే మరి దాన్నే భక్తి అని అంటారు. సరే, ఐ థింక్ సో ఒక వ్యక్తి ఒక ప్రత్యేక కుటుంబంతోనో, ఒక సమాజంతోనో, ఒక వ్యక్తితోనో వాళ్ళకి చెందినవాడు అని మనం గనుక భావించినట్లయితే అతడు భౌతిక ఉపాధులతో కష్టపడి ఉన్నాడు అని చెప్పొచ్చు. తాను ఏ కుటుంబానికి, సమాజానికి, దేశానికి చెందినవాడో వాళ్ళని కాదని అంటే చెప్పకుండా శ్రీకృష్ణుడితో నిత్య సంబంధం కలవాడనని ఒక వ్యక్తి పూర్తిగా గుర్తించినట్లయితే అప్పుడు అతనికి తన తల్లి తన శక్తిని ఆ కుటుంబం, సంఘం లేదా దేశ క్షేమం కోసం వినియోగించడం రాదని శ్రీకృష్ణుడి సేవలో వినియోగించాలి అని చెప్పేసి చైతన్యంతో చేసే భక్తియుక్త సేవ. సో ఇది మంగళాశాసనం. సో ఈరోజు ఇంతటితో ఈ క్లాసు ముగించవచ్చు. ప్రశ్నలు ఏమి లేకపోతే మరి క్లోజ్ చేద్దాం. హరే కృష్ణ మాతాజీ. ఇప్పుడు శ్రవణము, కీర్తనము, స్మరణము కాకుండా అదే ఇప్పుడు నవవిధ భక్తులు ప్రహ్లాదుడు చెప్పినాయి కదా మాతాజీ, అవి కాకుండా భాగవతంలో వేరే ఏమన్నా ఉన్నాయా? నవవిధ భక్తులు అంతవరకే ఉన్నాయి. ఇందాక మనం చూసింది భక్తి విధానాలు కాదు, రసాలు. వాటిని రసం అంటారు. ఆ భక్తి రసాలు ఏదైనా 12 రసాలు 5 రసాలు ముఖ్యమైనవి. ఆ 12 రసాలలో 5 రసాసు ముఖ్యమైన రసాసు అన్నమాట. అవన్నీ భగవంతుడికి ఆ లక్షణాలు కూడా ఉన్నాయి కాబట్టి ఆయన్ని రసామృత మూర్తి అని చెప్పేసి చెప్పారు. సో అది కాదు మాతాజీ, ఇప్పుడు ఈ పారాగ్రాఫ్ ముందు మీరు స్మరణము, కీర్తనము, స్మరణము అని చెప్పారు కదా, దాని కింద భాగవతంలో రాశారు కదా, అందుకని చెప్పి అది వేరే ఏమన్నా రాశారా అని చెప్పి అడుగుతున్నాను. లేదు మాతాజీ, భాగవతంలో వస్తాయి అవి తర్వాత మనం ప్రక్రియలు వర్ణింపబడ్డాయి అని రాశారు కదా మాతాజీ. భాగవతంలో చెప్పారు మాతాజీ. 9
నవవిధ భక్తులు ఉన్నాయి. శ్రవణం, కీర్తనం, స్మరణం, అర్చనం, పాద సేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. సో అది ఉంది ఆ శ్లోక మనకి భాగవతం. సో అందుకని అది భాగవతంలో వర్ణించినటువంటి నవవిధ భక్తులు అన్నమాట. ఓకే, సో హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. మాతాజీ రేపు క్లాస్ మార్నింగ్ మాతాజీ, ఈవినింగ్ మాతాజీ? సో రేపు యాక్చువల్లీ రేపు క్లాస్ 6 AM కి పెట్టుకున్నాం రేపు. ఐ థింక్ నెక్స్ట్ వీక్ నుంచి ఈవినింగ్ పెట్టుకున్నా. వేరే మాతాజీ కవర్ చేస్తారు, ప్రభుజీ మాతాజీ కలిసి. సో రెగ్యులర్ టైంకి నెక్స్ట్ వీక్ నాకు ఆ టైంలో నెక్స్ట్ వీక్ అంతా నాకు కుదరదు. ఓకేనా? రేపటికి మాత్రం మీ అందరికి ఓకే అయితే 6 AM క్లాస్ పెట్టుకోవచ్చు రేపు మార్నింగ్. ఓకే మాతాజీ. ఓకే, హరే కృష్ణ. శ్రీదేవి మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో రేపు మనం 6 AM కి రేపు క్లాస్ 6 AM తీసుకుందాం మాతాజీ. మాకేం అభ్యంతరం లేదు మాతాజీ. ఓకే మాతాజీ. హరే కృష్ణ, ధన్యవాదాలు. ప్రభుజీ ఏమిటి అంటున్నారు మీరు? 6 AM ఓకే మాతాజీ. ఓకే, థ్యాంక్ యూ ప్రభుజీ. 6 AM కి రేపు క్లాస్ తీసుకుంటాను. సో ఇది కంటిన్యూ చేద్దాం. ఓకే, హరే కృష్ణ అందరికి. మరి క్లాస్ లింక్ ఇదే కదా మాతాజీ? ఏమిటి ప్రభుజీ? లింక్ ఇదే కదా? లింక్ ఇదే మాతాజీ పెడతారు. మాతాజీ పోస్ట్ పెడతారా 6 AM కని రేపు క్లాస్? థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. శ్రీదేవి మాతాజీ హరే కృష్ణ మాతాజీ. అదే రేపు అది పోస్ట్ చేస్తారా మాతాజీ? ఓకే మాతాజీ, పోస్ట్ చేస్తాను. థ్యాంక్ యూ. హరే కృష్ణ మాతాజీ. PDF పెడతారా మాతాజీ? ఇది రికార్డింగ్ ఒకటి రికార్డింగ్ పెడతారు మాతాజీ, పోస్ట్ చేస్తారు రికార్డింగ్. ఓకేనా? రికార్డింగ్ పెడుతూనే ఉన్నారు మాతాజీ ధన్యవాదాలు. అంటే భక్తి రసామృత సింధు స్టార్టింగ్ నుంచి లేదు.